สวัสดีครับลุงจันทร์ครับ ดี มาพ้อกันน้ำแรงคือเก่าเนาะ เออ ยาก เลขวิ่งลุงจันทร์ให้หกนะครับ เข้าบนเข้าล่างเนาะ เข้ากับหกนะไป วิ่ง ครับ สองตัวมันบ่ล่ะ 68736 นะครับ เลขเน้นเราบ่เข้าเนาะนะครับ แม่น มันบ่เข้าตัวเน้น มันเป็นเลขเก่าเนี่ย ก็บ่มีไผเอาเนาะ เออ ของลุงแต่ว่าเลขสามตัว 780 781 เออ เปลี่ยนตัวท้ายแทน สิเอาอัน สิเอา 78 เอาไว้ท้ายเด้ เออ เพราะว่า 78 มันยัง เห็นไหม เออ สังเกตแล้วมันเป็น 78 ยังนะ ธรรมดาต้องเป็นอันตัวท้ายยะเปลี่ยนเนาะ เออ ของลุงนี่ตัวหน้ายังเลยนะ ให้แม่นเอาไว้ท้ายก็แม่นคืออยู่ แม่น ถืกเลยนะ เออ 780 781 นะครับ ก็มี 78 เข้าอยู่เนาะ แต่ว่าก็คือว่าล่ะ มันเป็นเลขชุดเต็มเนาะ แม่น เฮาก็เลือกเบิ่งเอามักตัวใด ส่วนเลขวิ่งลุงนี่นะครับ วิ่งหกกับวิ่งเก้า มันก็มีหกบนหกล่างเนาะนะครับ แม่น ลองมาตามเลขวิ่งต่อ แล้วก็แนวทางตัวเน้นของลุงจันทร์คือเก่า งวดนี้เป็นสูตรเต็มคือเก่าบ่ลุง แม่น สูตรเต็มบัดนี้ สามตัวอันสองคู่บ่มีเห็นบ่ มีอยู่สามตัวก็ได้ ลองปล่อยมันโลด เออ เดี๋ยวตัวหน่อยก็ได้ เดี๋ยวใครฮอดโชคกันเอาเนาะ เออ ลุงก็ ว่าเลขอันวิ่งเฮามันเข้าอยู่ แต่ว่าเฮาจับ จับคู่บ่ ใส่ ถืก บ่ได้ บ่ถืกคู่เนาะ ครับผม มันก็เลขเก่าเนี่ย ให้มีก็คือสิเบาแม่นบ่ เออ แม่น แม่นบ่ลุง เออ ให้มีก็คือสิเบาแม่นบ่ 36 เออ 63 น่ะ แม่น นะครับ มันก็คือว่าล่ะ แล้วก็ 78 นะครับ เลขเฮามันบ่ได้มาเจ็ดมาแปดเนาะ เออ มันก็เลยบ่ได้จับคู่ให้นะครับ แต่ว่าเฮามาหลักหกนะครับ เริ่มเป็นเลขสามตัวมาเลยนะ เฮ็ดออกมานี่ ครับ 780 781 เออ แปลกอยู่ เลขยังตัวท้ายเปลี่ยนเนาะ เออ เออ ผู้น่าสิเป็นวันที่ท้าย พี่น้องสิได้มักนำอยู่ แต่ที่จริงก็ตัดก็สิได้กันเด้อ แม่น คันตัดได้ เฮาก็มี มันชุดเต็มคือว่าล่ะนะครับ เออ ชุดเต็ม แม่น เฮาห่างคัดหน่อยลง หน่อยลงนะครับ เออ มันก็เป็นเรื่องธรรมดาเนาะลุง แม่น วันนี้เฮาก็ตามต่อล่ะ สู้ต่อเนาะพี่น้อง เล่นมักเนาะ มีเข้ามีหลุดเป็นเรื่องธรรมดานะครับเนาะ แม่น บ่มีไผเข้าตลอดดอกนะครับ ผู้เขาเจ้าดังเบิดประเทศก็ยังหลุยกันล่ะงวดนั้น แม่น เห็นบ่ เมียนั่นเพิ่นดังคักดังแน่ อั้นจนอัน เจ้าว่าบัดนี้ว่าเลขบ่มานำกันนะ 19 91 แล้วก็ 29 92 นี่ บอกกันนอกรอบเด้อพี่น้อง บ่ในนี่ เพราะว่าย้านขัดโศกพี่น้อง เออ เอฟซีก็จะว่า โอ้ย ไปจานมาหาเว้า คัน 29 91 บ่เข้ากันวะ คันซื้อก็ซื้อสองไม้ เก้า เก้าไม้ มันว่า เออ เว้าอยู่ เว้ากันหลังไมค์ เออ บ่ได้เว้าแน่นดอก เพราะว่าให้เว้าก็ย้านพี่น้องเอฟซี โอ้ย ก็ซื้อเบิดบักหลาย จะมาหาเว้าไปเชื่อมันจัน แม่น ย้านเขาว่าเนาะ เออ แนวมันดังแฮงเนาะ ผู้ใดก็ซื้อแหม เออ แต่ว่าเฮาโสกันเนาะ โสนอกรอบอยู่นะครับ ก็บ่ได้เอามาเว้าให้ฟังดอก เพราะว่าเขาแฮงหลาย เฮาก็บ่อยากไปขัด เออ น้ำไหลเชี่ยว อย่าเอาอัน เฮา เอาเลียไปขวางมันเด้อ เออ เฮาก็ฟังหูไว้หูเอากันนะเนาะ ครับผม เอาลุง ลองเว้าฟังแหน่ ได้บ่ ว่านำกันงวดนี้ เฮาเว้าได้เด้ ฮะ เพราะว่าเขาจะได้ปล่อย เว้าสู่ฟังซื่อ แต่พี่น้องมามัก คือว่านี่ไล่เด้ ที่เขาจะไล่ตัวนั้นบ่ เออ ไล่แต่เลขเด่นมาก่อน ดีแต่เด่นเนาะ เอา เดี๋ยว เออ เดี๋ยวตามกลางงวดเนาะ ว่าเดี๋ยวสิไล่มาให้กับเลขสามตัวนำ ครับ เดี๋ยวมาไล่เลขสามตัวแล้วก็ เออ ชุดอันบ่มานำกัน สิเล่าสู่ฟังอยู่ดอก แต่ว่าก็สิตัวเด่นมาก่อน ก็บ่ต้องเขียนหรอกว่าก็เฮาก็โสกันจังซี่ก็ได้ โสให้พี่น้องฟังซื่อดอก เออ ว่าที่แล้วก็เพิ่นจะได้ปล่อยนะ เออ ให้เฮาบอกก่อนว่าเป็นหยังไงช่วงนี้ เดี๋ยวลุงจะได้ไล่เต็มที่ มันก็ต้องคัดเติมได้จังเป็นเลขนั่นได้เด้ จังว่าได้เด้ ครับ ลุงให้ตัวใดครับมาเด่นงวดนี้ เอาเด่นห้าแล้วงวดนี้ เด่นห้าวิ่งห้าเนาะ มาเฮ็ดตามสูตรแล้ว มันบ่เป็นบนหรอก ครับ เอาเน้นล่างเลย เน้นล่างเนาะ เออ เป็นล่างไปเลยล่ะไป ครับ เบิ่งแล้ว เพราะว่าสูตรสามตัวเฮามันก็เป็นบนต่างหาก เพราะว่าสูตรนี้แม่นว่างวดนี้มันพลาดไป มันก็บ่ไปบนนะ ก็เลยว่า ลุงปล่อยตัวใดงวดนี้ คืองวดนี้วงไว้ให้อยู่ 05 น่ะ เน้นแบบว่าเป็นล่างนะเว้ย เน้น 05 ล่างเนาะ เออ บนสุดล่างก็ได้ ผู้มีทุนเนาะ เออ แต่ว่าลุงก็ปล่อยสูตรเต็มนำ 45 06 55 แล้วก็ 53 52 เป็นสูตรเต็มของลุงในงวดนี้เด้อนะครับเนี่ย บิ่งพี่น้องนะครับ มักนำบ่นะครับ หา หรือพี่น้องมีตัวใดก็จับหาใส่ แต่ว่าหาเด่นล่างกันบ่มื้อนี้ เด่นว่าเพิ่นมันไปบนไปล่างได้ แต่ว่าตัววงให้นี่ ครับ โอ้ 05 เนี่ย เออ มันสิมาล่างอย่างเดียว โอ้ คิดว่าล่างมากกว่าเนาะ เออ มักล่าง ครับผม ตามนี้เด้อนะครับ สำหรับเลขวิ่งลุงจันทร์ มื้อก่อนเข้าบนเข้าล่างเนาะ แม่น นะครับ 6 เพิ่นให้ 6 กับ 9 นะครับ วันนี้เพิ่นให้มาตัวเน้นก่อนคือ 05 45 06 55 53 แล้วก็ 52 เดี๋ยวจักกลางๆงวดจะตามอีกเทื่อนึงเนาะ แม่น หามีการเปลี่ยนแปลงมีหยังเกิดขึ้นเนาะ ก็จะได้บ่พลาดแนวทางดีของลุงจันทร์เด้อนะครับ ว่าจักสี่ห้ามื้อนี่พ่อให้เป็นไล่ เออ ไล่สูตรเทียบกันก่อน ให้เป็นไล่สูตรว่าเนาะว่า เทียบนะ เทียบไล่สูตรเอา แม่น อันนี้คือสูตรเดียวเด้นี่ สูตรเดียว โอ้ สูตรเดียวบ่ เออ สูตรเดียวเด้ บ่ทันได้เทียบ ถ้าได้เป็นสูตร บ่ทัน สูตรหลายสูตรเทียบกัน บ่ คือเฮ็ดเอาสูตรเป็นหลักเข้ามา สูตรหลักก่อน แต่ว่าจั่งใดก็ต้องมีในนี่แหละ พี่น้องมักก็เอาไปซื้อก่อน 05 แม่น สลากกินแบ่งรัฐบาล ก็คือหาแนวใส่หาเอาก็ได้ หรือหาแนวใส่หาก่อนก็ได้ เออ มักหาหยังก็เอาไปนั่นก่อน ครับผม ก็ถือว่าแนวทางสูตรเด่นของเพิ่น สูตรหลักของเพิ่นมาให้ปล่อยแล้ว แม่น เดี๋ยวสูตรเทียบ ตัดออก ตัดออก แม่น หรือสิเพิ่มตัวใดเข้าเปอร์เซ็นต์ แม่น ตัวใดมา คือสูตรนั่นตัดแล้วมัน ตัวใดสิเพิ่มเข้ามาใส่จังซี่นะ ครับ แต่ว่าตัวเด่นมันก็บ่แม่นว่าของเพิ่นให้มันสิเข้าตลอดนะครับ เฮามักในชุดนี้ก็เลือกเอา หรือมีที่รองมีตัวมักเอาของเอามาใส่เอา มาติดนะ นะครับ หาเนาะ ว่าเดี๋ยวเมื่ออันสี่ห้ามื้อก็สิเลขวิ่งมาอีกตัวหนึ่ง ครับผม มันสิเป็นสองตัวคืองวดว่างหันละ โอ้ 9 กับ 6 กันวะ ครับผม ก็เข้าทั้งบนทั้งล่างเลย 6 ก็ได้ แม่น นี่ก็ไปบนไปล่างนี่ เออ เดี๋ยวมันไปหลักร้อยล่าง บนมันบ่ล่ะ โอ้ ผมก็ใครจะมาเอาสูตรมาใส่เถอะ ผมก็มักอยู่ดอกว่า เมื่อก่อนคนละว่าเก้าหลายเนาะ มันมาเก้าเนาะ เออ มากกับหัว คนก็ว่าเก้ามาแฮงเนาะ ว่าหั่นก็ได้ บ่ได้ก็ได้ ยังเว้าได้ตอนว่า ถ้าเก้ามันมา คันมันดังมันก็กลับหัวตัว เพราะว่า แม่นว่านั่น เก้าเขาเจ้ามันก็มาแฮงอยู่แล้วมาล่ะ ครับผม แต่เจ้าของยังบ่เชื่อ เจ้าของยังไปซื้อเก้าอยู่คือกัน แต่ว่าบ่แม่นเก้านี้ ก็ 69 59 นี่ล่ะ ครับ แต่มันนั่นแหละคือบ่เต็มไง ดันอยู่เลย ดันมันพลาดมาล่ะ เออ นะครับ ก็บ่มีไผจะรู้เนาะว่าออกตัวใด เออ เข้าตัวใดเนาะ นะครับเนาะ ก็เป็นแนวทางสูตรคำนวณของเพิ่นนะครับ แต่เลขวิ่งนี่ก็เข้าหลายงวดแล้วนะครับ เมื่อก่อนเพิ่นก็ว่าให้ 9 กับ 6 กันละ วันนี้ให้มาก่อนเลยครับ ตัวเดียว วิ่งห้านะ บ่ได้มีตัวจับใส่ ครับ จับใส่เด้อนะครับ ตัวเด่นมันคือ 05 45 06 55 แล้วก็ 53 52 เป็นแนวทางของลุงจันทร์เด้อนะครับ ในวันนี้ พี่น้องเอฟซีมักตัวใดก็คัดเอาเลือกเอานะครับ หรือมีตัวเด่นของมาใส่คู่กันก็ได้ แต่ว่าลุงให้ห้ามาล่างก่อน ขั้นต้นเนาะ อันซั่นก็สี่ห้ามื้อ สี่ห้ามื้อรอไหม สามสี่มื้อนี่ก็จั่งรอเบิ่งก็ได้ ครับ อีกรอบหนึ่ง เพื่อเป็นแนวทาง เพื่อความชัดเจนเนาะ แม่น นะครับ แต่ขั้นตอนนี้คือหาแนวใส่ห้าก็ได้ ครับผม คือห้าย่างหมดละ ตามนี้ล่ะพี่น้องเอ้ยนะครับ สู้ต่อไป หมอรวยก็สู้ต่อกันล่ะ สู้ต่อ ยังได้ใจมันมักเนาะ เออ นะครับ ต้องมีสักงวดแล้วนะครับ เพิ่งวันเฮาจั่วๆแล้วเด้ เออ เอาให้โชคให้มันเร็วๆวันเด้อนะครับ สุขภาพฝากคุณลุงจันทร์ว่า อยู่โชคมันๆ ขอบคุณลุงจันทร์หลายที่แบ่งปันในทางดี พี่น้องเอฟซี สู้กันต่อพี่น้อง สวัสดีครับ